ఈ ప్రపంచంలో ఎన్నో పెద్ద పెద్ద వస్తువులు, జంతువులు, పక్షులు, ప్రదేశాలు, పెద్ద గ్రహాలు, ఉపగ్రహాలు ఇలా చాలానే ఉన్నాయి. ఇప్పుడు ఈ వీడియోలో టాప్ 15 వరల్డ్ బిగ్గెస్ట్ థింగ్స్, యానిమల్స్, బర్డ్స్, ప్లేసెస్ ఏమిటో తెలుసుకుందాం. ఈ ప్రపంచంలోనే నీటిలో నివసించే అతిపెద్ద జంతువు నీటి తిమింగలం. దీనిని ఇంగ్లీష్లో బ్లూ వేల్ అని అంటారు. ఈ నీటి తిమింగలం బయటికి వచ్చి ఒక్కసారి శ్వాస తీసుకుంటే నీటిలో దాదాపుగా 3 గంటలు గడపగలదు. ఇక భూమిపైన నివసించే అతిపెద్ద జంతువు ఆఫ్రికన్ ఏనుగు. ఈ ఏనుగు మామూలు ఏనుగుల కన్నా ఎంతో పెద్దగా, ఎత్తుగా, చూడటానికి చాలా బలంగా ఉంటుంది. అమెరికన్ శాస్త్రవేత్తలు చేసిన ఒక పరిశోధనలో తెలిసింది ఏంటంటే, మామూలు ఏనుగు కన్నా ఈ ఏనుగు 1.5 రెట్లు ఎక్కువ బరువును కలిగి ఉంటుంది. ఈ ప్రపంచంలోనే అతిపెద్ద, అత్యంత విస్తీర్ణమైన అడవి ఏంటి అంటే కోనిఫెరస్ అడవి. ఇది రష్యా దేశానికి ఉత్తర భాగాన ఉంది. ఈ ప్రపంచంలోనే అతిపెద్ద పక్షి కోడి జాతికి చెందినది. ఈ పక్షి పేరు ఆస్ట్రిచ్. దీనినే తెలుగులో నిప్పు కోడి అని అంటారు. ఈ ఆస్ట్రిచ్ పక్షులు న్యూజిలాండ్ దేశంలో ఎక్కువగా కనిపిస్తూ ఉంటాయి. ఈ ప్రపంచంలోనే మానవుడిచే నిర్మించిన అతిపెద్ద సరస్సు ఇదే. దీని పేరు లేక్ మిడ్. ఇది అమెరికా దేశంలో ఉంది. ఈ ప్రపంచంలోనే అతిపెద్ద అగ్నిపర్వతం పేరు మౌనా లావోస్. ఇది హవాయి దేశంలో ఉంది. ఇక ఈ ప్రపంచంలోనే అతిపెద్ద డెల్టా ఏమిటి అంటే సుందర్బాన్ డెల్టా. మన సౌర కుటుంబంలో అతిపెద్ద గ్రహం ఏమిటి అంటే బృహస్పతి. ఈ గ్రహం అంతా నైట్రోజన్, కార్బన్ డైఆక్సైడ్, వివిధ రకాలైన గ్యాసెస్తో నిండి ఉంది. ఇది ఎంత పెద్ద గ్రహం అంటే ఒక బృహస్పతి 1300 భూగ్రహాలకు సమానం. ఇక ఈ విశ్వంలోనే అతిపెద్ద ఉపగ్రహం పేరు గనిమేడ్. ఈ ప్రపంచంలోనే అత్యంత పెద్దది మరియు పొడవైన నది అమెజాన్ నది. ఈ నది దక్షిణ అమెరికాలోని బ్రెజిల్ దేశంలో ఉంది. జెఫ్ బెజోస్ స్థాపించిన అమెజాన్ సంస్థకు ఈ నది పేరే పెట్టాడు. ఈ ప్రపంచంలోనే అతిపెద్ద నేషనల్ పార్క్. ఇది అమెరికాలో ఉంది. దీని పేరు ఎల్లో స్టోన్ నేషనల్ పార్క్. ఈ ప్రపంచంలోనే అతిపెద్ద రీఫ్ ఏంటో మీకు తెలుసా? ఇది ఆస్ట్రేలియాలోని గ్రేట్ బ్యారియర్ రీఫ్. ఈ ప్రపంచంలోనే అతిపెద్ద వ్యవసాయ కాలువ ఏమిటి అంటే లాయడ్ వ్యవసాయ కాలువ. ఇది పాకిస్తాన్లో ఉంది. ఈ ప్రపంచంలోనే అతిపెద్ద రైల్వే స్టేషన్ గ్రౌండ్ సెంట్రల్ టెర్మినల్ రైల్వే స్టేషన్. ఇది న్యూయార్క్లో ఉంది. ఇక ఈ ప్రపంచంలోనే అతిపెద్ద యూనివర్సిటీ ఇగ్నో యూనివర్సిటీ, ఇందిరాగాంధీ నేషనల్ ఓపెన్ యూనివర్సిటీ. సో ఇది ఫ్రెండ్స్ వీడియో. మీకు ఈ వీడియో ఎంతో కొంత నాలెడ్జ్ ఇచ్చిందని నేను అనుకుంటున్నాను. వీడియో నచ్చితే ఖచ్చితంగా ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్ మరియు ఫ్యామిలీకి వాట్సాప్, ఫేస్బుక్ ద్వారా షేర్ చేయండి. వీడియోపై మీ ఒపీనియన్ని కామెంట్ సెక్షన్లో మాకు షేర్ చేయండి. ఇటువంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ వీడియోస్ తెలుసుకోవడం కోసం మన బడి ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని ఆల్ అనే ఆప్షన్పై యాక్టివేట్ చేసుకోండి.